안녕하세요. 오늘은 이 친구가 사준 먹을 거를 한번 먹어보도록 하겠습니다. 여기 있는데요. 조용히 할줄 알았어요. 자, 여기 미니벨과 이렇게 미니벨과 구슬이랑 별이랑 그리고 소니소니가 있습니다. 근데 한번 제가 만든 애기부터 한번 먼저 볼까요? 아주 노잼이군. 아직 손에 붙는 상황. 제가 만든 건데 진짜 물풀을 꽤 많이 넣었어요. 근데 손이 묻지가 않네요. 밥통은 연속 부품은 안 되는가 봐. 근데 너무 당당하잖아. 누가 이렇게 손에 붙이래. 부유튜브라는 분이 존경하는 사람입니다. 하지 말라고 했어. 그거 내가 싫어. 나 그거 싫어해. 너무 손에 많이 묻고 막 이건 안 묻어? 아니 근데 그 느낌 이거 우리 동생 겁니다. 아주 진짜 느낌이 꽤나 이상합니다. 오 진짜 오들오들. 끈적한 게 더 나아요? 끈적한 게 더 낫냐고요? 끈적한 게 더 낫냐고요? 그건 그렇지만 그건 끈적한 게 더 낫지 않을까요? 그렇게 딱딱한 거보다? 좀 판이 있어야 이걸 잘 해줄 수 있을 것 같아요. 흐르기는 꽝. 흐르기는 실패. 네, 워낙 부드럽긴. 아니. 네, 워낙 이제는 먹어봅시다. 계속 만지고 싶은데. 몰라. 끝나고 만지. 자, 먼저 그러면 한번 이거부터 먹어볼까요? 이거부터 먹어볼까요? 통이 있어야 만들 것 같아요. 뭐부터 먹어볼까요? 야, 얼굴 나왔네. 쪼리쪼리. 쪼니쪼니부터 먹어보네요. 그래서 이분 감상하고 있음. 자, 여기 뜯겠습니다. 사랑을 했다. 야, 갑자기 사랑을 했다가 왜 나와? 사랑을 했다. 우리가 많아. 지금 무섭다. 추억이 됐다. 이렇게 뜯어봤는데요. 첫. 맛있겠다. 간 뜯겨? 맛있겠다. 입에서 맛있게 했다가 저절로 나옵니다. 먹기 때문입니다. 그렇지만 쫀득거립니다. 내 애기가 지금 저 애기가 제 애기가 아니죠? 우리가 반말했어. 유튜브 찍는데. 제 느낌 짱 안 좋아요. 부드러워졌네. 그래도 너무 많이 부드러워졌네. 안 시끄러. 내가 더 시끄러. 문이 열렸다. 문이 열렸어. 화장실. 물도 안 돼요 이거. 당연히 안 돼요. 아니, 제건 월드, 이거 봐봐요. 몰드 보여드릴게요. 월드가, 제거 몰드 보여드리겠습니다. 아주 잘 안 되겠지만. 저거의 몰드. 봐봐요. 몰드가. 얘는 몰드가. 얘도 몰드 안 돼요. 몰드 잘 되네. 몰드 안 돼요. 봐봐요. 앞에 여기를 해야겠네. 봐봐요. 안 되네요. 안 됐어요. 딱딱하니까. 딱딱하니까 안 되죠. 탱글탱글. 탱글탱글.
떠보겠습니다. 얘는 이런 어? 아니야, 이렇게. 이제 점점점. 오, 느낌 좋아졌는데? 아까보다는 더 끈적해진 건가? 아까보다? 그래도 조금 말려졌어요. 네, 기름기가 있고. 한번 씻어주고 손을 씻고 해야 돼요. 맵기가 더해지지 않게. 그럼 이건 일단 이거 필요할 때만 가져가세요. 이거 제 건데. 그래도 그냥 줄게요. 근데 얼굴은 그냥 구독수가 많아지면 응? 뭐해 혼자 먹는데 너무 조용하다. 얼굴 보여드린다. 응? 점점점. 맛있어요. 이게 더 많이 만들어야 될 것 같아요. 얼굴 그냥 해버릴게요. 오늘 그냥 다 해버릴게요. 제 얼굴 그냥 이렇게 생겼어요. 끝. 이름은 얼굴 공개 끝이에요. 라볶이. 들깨를 일단은 완전히 넣으면 안 되고 물을 일단은 이걸 넣을까? 랄랄라. 그리고 맛있다. 이상한 기름. 이제부터 제가 골라볼게요. 저는 미니벨부터 먹겠습니다. 그 다음에 제가 골릴게요. 싫어요. 아, 하나는 이제 하나밖에 안 남는데 뭘 골라요? 그리고 이렇게 닦아주고 자, 이렇게 그러면 뜯는 것이 요즘 맞는데 왜 잘 안 뜯기지? 여러분의 힘을 받고 싶다. 나는 아직 자격이 없다고. 나는 아직 유튜버도 된 거 아니지? 근데 유튜브 찍어도 유튜버. 진짜 짜증나. 짜증나. 할게요. 지금은 엄청 딱딱하거든요. 그래서 처음에 가위 좀. 보다 더 안 딱딱해진 것 같아요. 가위 좀. 됐어. 아 진짜 맛있죠. 땡? 안 맛있을 수 있겠지만 하나부터. 일단은 이걸 둘 딱 해볼게요. 아, 언니 뭐 하는 거야? 뭐? 이거. 일단 다시 끌 거야. 대신 이거 줄게. 심 말고. 손이 더러운. 드릴까요? 드릴까요? 여기 먹으라. 멈췄다. 했는데? 먹을 거라. 딴딴 따라라라. 자, 진심적인 얼굴 공개는 나중이야. 진짜 맛있겠죠? 여기로 해야지. 맛있겠죠? 어때?